আল্লাহ পাকে দোয়া কবুল গরি, আল্লাহ পাকে দোয়া কবুল গরি নূহ আলাইহিস সালামরে সংবাদ দের, ও নূহ, অনর বদদোয়া কবুল গরি, অনর উম্মত অক্কল কাফের অল বেগ্গুনরে ধ্বংস গরি দিয়ুম। কিভাবে ধ্বংস গরিয়ুম? إنهم مغرقون, ঢলর ফানি দি তারা বেগ্গুনরে ধ্বংস গরি দিয়ুম। আল্লায় আজাব দি ধ্বংস গরনর বিভিন্ন পদ্ধতি অইত ফারে। তুয়ান দিয়ো ধ্বংস গরিত ফারে, আসমানত্তুন আগুন ফেলাইয়ো ধ্বংস গরিত ফারে, ভূমিকম্প দিয়োরে মারি ফেলাইত ফারে। আল্লায় হন কিভাবে মারিবো, ধ্বংস গরিবো? আল্লাহ হদ্দে, إنهم مغرقون, অনর কাফের উম্মত অক্কল বেগ্গুন ফানির মইধ্যে ডুবাই মারিয়ুম দে, বেগ্গুনরে প্লাবন দি মারিয়ুম। এহন প্লাবনর ফানি আইলে, ঢলর ফানি যহন আইবো, ইমানদার অলরে বাঁচাইবার লাই রাস্তা দেয়া গরা ন ফরে, আল্লাহ পাকে ইমানদার এবং পয়গম্বররে বাঁচাইবার লাই বিকল্প এক্কান সুরত বাতলাই দিয়ে দে, ও নূহ, ফানি আইলে অনরা বাঁচি থাইবার লাই এক্কান ডঁর মিক্কা নৌকা তৈয়ার গরো। নূহ আলাইহিস সালাম ইয়ার আগে হনোদিন নৌকা বানাইয়ে নে? না। আল্লাহ পাকে ফরমান, নূহ আলাইহিস সালামে হদ্দে, খোদা, নৌকা কেনগরি বানাইতে আঁই তো ন জানি। আল্লাহ ফরমাদ্দে, واصنع الفلك بأعيننا ووحينا। অনে নৌকা বানো, আঁর সামনে, আঁই যেনগরি হই এনগরি। অর্থাৎ আঁর সামনে মানে আঁর ফেরেশতা ফাটাইয়ুম, ফেরেশতা থিয়াই থাইবো, যেনগরি ফেরেশতা দেখাই দিবো, এনগরি নৌকা বানো। সর্বপ্রথম কাঠমিস্ত্রির হাম আবিষ্কার গইজ্জে দে নূহ আলাইহিস সালাম। নৌকা বানাইয়ে দে, ইন কাঠমিস্ত্রির হাম ন? জিবরাইল আলাইহিস সালামে দেখাই দিয়ে, গাছ কেনগরি লাম্বা গরি গরি হাডিবো, এক্কান এক্কান কেনগরি লাগাইয়েরে নৌকা তৈয়ার গরিবো গরি। 300 গজ লাম্বা। নূহ আলাইহিস সালামর নৌকা আছিল 300 গজ লাম্বা। ফাশে 50 গজ, তিন তলা। আবার এডে শুধু মানুষ, মানুষরে তুলিতে হইয়ে দে ন, প্রত্যেক প্রাণী জাতিত্তুন মদ্দা মাইয়াল্লি দুয়া দুয়া তুলি লইতে হইয়ে। বাঘ, বাঘিনী, ঘোড়া, ঘুন্নি, উট, উটনি, ফারই, নর ফারই, এইল্লা প্রত্যেক প্রাণী দুয়া দুয়া। কিয়া, ফানি যহন আইবো, উদা মানুষ মরিবো দে ন, পশু, জানোয়ার বেগ্গুন মরি যাইবো। তে উন মরি গেলে সাম্মর প্রজন্ম অক্কলরে সেবা দিবো হত্তুন? এতাল্লাই বংশ চালু থাইবার লাই মদ্দা মাইয়াল্লি দুয়া দুয়া তুলি লইতে হইয়ে। আল্লাহর কুদরত, নূহ আলাইহিস সালামে ডাক দিয়ে, ফাআরত্তুন দুয়া দুয়া আইয়েরে উইট্টে। ইমানদার অক্কল বেগ্গুন যহন ফানি আইবার টাইম অইয়ে, নূহ আলাইহিস সালাতু ওয়াস সালামে ইমানদার 40 জন যারা আছিল তারারে নৌকাত তুলি ফেলাইয়ে। ফানি যত অইবো, ফানি যত অইবো, নৌকা হুন্দি থাই দে, ফানির উঅরদি। ফোয়ারে ডাইক্কে, হাজার অইলেও নিজর সন্তান। ফোয়া তো হতা ন হুনে, ফোয়া মুনাফেক। ফোয়ায় ঘরর মইধ্যে হনো সল্লা ফরামর্শ হতে উনিলে ইন কাফের অলরে লাগাই দিতো। ফোয়া ইতারার ফক্ষে। নূহ আলাইহিস সালামে ফোয়ারে ডাকি, কেনানরে ডাকি হদ্দে, ও ফুত, এক্কান কলমা ফরিয়েরে নৌকার উঅর সোয়ার অই যাগই। হারন নৌকার মইধ্যে আছে দে বেগ্গুন ইমানদার অল, নেককার অক্কল বেগ্গুন এডে নৌকার উঅর চড়ি গিয়ে দে। তুইও কলমা ফরি ইমান আনি নৌকার উঅর উডি যা। কেনানে হয় দে, অবা, আঁরে ফানির ভয় দেখাইতা লাইগ্যো দে না? ফানিয়ে আঁরে লগ ফাইবো না? আঁই এক দুমরে ফাআরত উইট্টুম গই। قال سآوي إلى جبل يعصمني من الماء। কেনানে হয় দে, বাজি, আঁই এক দুমরে ফাআরত যাইয়ুম গই, ফাআরে আঁরে বাঁচাইবো, ফানিত্তুন বাঁচাইবো। কেনানে মনে গইজ্জে দে, ফানি উডিলে ফাআরর লামারে থাইবো দে, ফাআরত উডিবো না। নূহ আলাইহিস সালামে জোয়াব দের, لا عاصم اليوم من أمر الله إلا من رحم। অ ফুত, আজিয়া আল্লাহর গজবর ফানি আইবো দে, এই ফানিত্তুন হনকিয়ে কিয়ারে বাঁচাই ন ফারিবো, রক্ষা গরি ন ফারিবো। আল্লাহর আজাবে যেত্তে নাকি বন্দারে ধাওয়া গরে, এই আজাবত্তুন বান্দা হনদিন বাঁচি থাইত ন ফারিবো। একমাত্র ওই ব্যক্তি বাঁচিত ফারিবো, যারে আল্লায় দয়া রহম গরিবো। নূহ আলাইহিস সালামর উম্মত অকলত উগ্গা বুড়ি আছিল, বুড়ি, ইমানদার। যখন ফানি আইয়েরে কাফের অলরে ধ্বংস গরি ফেলাইবো হইয়ে, তই বুড়িয়ে নূহ আলাইহিস সালামরে হইলো, "হুজুর, যেদিন ফানি আইবার টাইম অইবো, নৌকাত উডিবার সমত আঁরেও এক্কানা ডাই লইবেন।" কিন্তু আল্লার হুকুম, নূহ আলাইহিস সালামে বুড়ির হতা একেবারে ফঅরি গিয়ে, ডাইবার হতা মনত নাই। 6 মাস, 6 মাস ফইয্যন্ত ফানির উঅর, নৌকার উঅর আছিল। যে 6 মাস বাদে ফানি লামি যনর ফরে নূহ আলাইহিস সালামে যখন রাস্তা দি আঁডি যার, আতিক্কা বুড়ির হতা মনত উইট্টে। হ্যারে, বুড়িয়ে তো আঁরে ডাই লইতো হইয়্যিল, এহন তো আঁই বুড়িরে ডাইবার হতা ফঅরি গেই, ফানিয়ে তো ইবারে বুড়িরে ধ্বংস গরি দিয়ে ফান লাগে। ওমা, নূহ আলাইহিস সালামে এন মনে গরি গেল, যাইয়েরে দেখের দে বুড়ির ফুসুর ঘর ইয়ান অদে অদে আছে। কিরে, 6 মাস ফানির ভুতর আছিল, ঘর ইয়ান থাইল কেনে? আল্লাহ হইয়ে দে إلا من رحم, যারে আল্লায় দয়া গরে ফানির ভুতর বাঁচাই দে। নূহ আলাইহিস সালামে ঘরর সামনে যাই ডাক দিয়ে, "ও বুড়ি।" বুড়িয়ে হয় দে, "لبيك يا رسول الله।" হুজুর, কি হইতে লাইগ্গন তুঁই? হয় দে, "তুঁই আছো না?" হয় দে, "আছি তো হুজুর।" "কেন আছো?" "হুজুর, ভালা আছি।" হয় দে, "হুজুর, অনে হইলান দে, ফানি আইবো, ঢলা আইবো। আঁরে ডাই লইতাম হইলান, 6 মাস অই গেল গই, আইজো ফানি ন আইয়ের দে।" নূহ আলাইহিস সালামে হয় দে, "কি ফানি ন আইয়ের?" "আঁরা তো এহন আজিয়ে 6 মাস ফরে ফানির বইন্যার ফানিত্তুন লামিয়েরে আইস্যি দে, ফানি টান দিয়ে।" আল্লাহ পাকে ফরমাদ্দে, নূহ আলাইহিস সালামর উম্মত অলরে এন প্লাবন দি আল্লাহ পাকে ধ্বংস গরি গিয়ে দে, ফাআরর উঅরদি বলে 40 গজ ফানি অইয়ে। ফাআরর উঅরদি 40 গজ ফানি অইলে, এডে আর বাঁচিবার হনো রাহ আছে না? وحال بينهما الموج فكان من المغرقين. মৌজ উগ্গা আইস্যে দে, ফাআরর ডইক্যে। মৌজ ইবা আইয়েরে এক্কেবারে স্তরে হডে লই গেইয়ে গই কেনারে, হনো তার সাকিন নাই। چونکہ نہ را طبیعت بہ ہنر بود، چونکہ نہ را طبیعت بہ ہنر بود، پیمبر زادگی قدرش نیفزود. তো নূহ আলাইহিস সালামর ফোয়া, পয়গম্বরর সন্তান অইয়েরও, নেককারর সান্নিধ্যে যখন প্রত্যাখ্যান গইর্গে, নেককারর সঙ্গ যখন ত্যাগ গইর্গে, কাফের অলরে আল্লাহর আজাবর ভুতর গলে। لكل شيء معدن ومعدن التقوى قلوب العارفين. أو كما قال النبي عليه الصلاة والسلام. শ্রদ্ধেয় সদরে মাহফিল হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, লোহাগাড়া থানার অন্তর্গত মাদ্রাসায়ে সামাদিয়া শফিউল উলুম, এই মাদ্রাসার বার্ষিক সভা, দ্বীনি সভার মধ্যে বিভিন্ন মাদারেসত্তুন, প্রতিষ্ঠানত্তুন বড় বড় উলামায়ে কেরাম, মাশায়েখ এজাম তশরিফ আনে। বেগ্গুনর যারা আলোচনা গইর্গে আল্লাহ পাকে বেগ্গুনর জবানত বরকত দান গরক। যা কিছু আঁরা উইন্নি মনত রাখিত ফাইর্গি, সেই মতে আমল গরিবার তৌফিক দঅক, বেগ্গুন হই আমিন। মানুষ, মুসলমান জাতি, ইমানদার বান্দা বান্দি। দ্বীনর উঅর মজবুত থাকি, কোরআন হাদিসর উঅর আমল গরি যাইত ফারিবাল্লাই আল্লাহ পাকে ইমানদার বান্দারে ডাক মারি, ইমানদার অক্কলরে আল্লায় ওয়াজ গরেদ্দে, তাকওয়া, আল্লাহর ভয়ভীতি হাসিল গরো, আল্লাহরে ভয় গরো। ইমানদাররে আল্লায় ভয় গরিবাল্লাই কে হঅর, শয়তান সবসময় আঁরার ফিছে লাগা। ইমানদারর হাছে মুসলমানর বেশে আইয়েরে শয়তানে ধুকা দে। কাফেরর হাছে আরেক বেশে আই ধুকা দে। এ হতাল্লাই আল্লাহ পাকে ইমানদাররে ডাকি হদ্দে, হে ইমানদার বান্দা অল, আল্লাহরে ভয় গরো, আল্লাহরে ডরো। আঁরা যদি কেউ যদি ফুছার লয়, আল্লাহরে ডরাই না ন ডরাই, ভয় গরো না, আঁরা আত দুনান তুলি দি হইয়ুম দে আল্লাহরে ডরাই। মুখে আল্লাহরে ডরাই হইলে ইবা ডর ন। আল্লাহর ডর হয় দে হারে, হনো বন্দা সব সময় আল্লাহরে হাজের নাজের বুঝি, আল্লাহ আঁরে ঘুমে চেতনে যখন যেডে থাকি না কেন, আল্লাহ আঁরে দেখের, আঁর সব কিছু আল্লাহ হতাবার্তা উনের, আল্লাহত্তুন চোখ ফাঁকি দিয়েরে হনো গোফনে কিছু ফাপ গরন, অপকর্ম গরনর সুযোগ নাই। এ হতা দিলে দিলে ভাবিয়েরে এহালা গায় গায় বই থাইক্কে দে এডেও হনো ফাপ গরিবার সাহস ন ফাইলে, তহন ইবারে হইবো দে আল্লাহর ভয়। এই জিনিসকান মানুষর অন্তরত আইবাল্লাই ফীর অলর, হক্কানি ফীর মশায়েখ অলর দরবারত যা ফরে দে। হক্কানি ফীর মশায়েখ অল, উলামায়ে কেরামর খেদমতত, সোহবতত যাইয়েরে মানুষে এই তাকওয়া ইয়ান হাসিল গরে, অর্জন গরে, গরিত ফারে। ফীর অক্কলে দরবারত আছে দে মুরিদ অলরে বিভিন্নভাবে সবক দি দি, শিক্ষা দীক্ষা দি দিয়েরে মানুষরে আত্মশুদ্ধিত লাগাই দে দে, কলবর ভিতরে আল্লাহর ভয় আইবাল্লাই, তাকওয়া আইবাল্লাই। যেতক্ষণ হালত ইয়ান ন আইয়ে, আল্লাহ আঁরে সব সময় দেখের, আল্লাহরে দেখাই দেখাই কেনে নাফরমানি গরিগুম, এই অবস্থা যেতক্ষণ ফইয্যন্ত আঁর ভিতর, অনর ভিতর ন আইবো, ততক্ষণ ফইয্যন্ত ইবার ছুট্টি নাই। যহন অবস্থা ইয়ান আই যাইবো মানুষর ভিতর, তহন ইবারে বিদায় দে। বস, তোঁয়াত্তে আঁর এডে আর থাআ ফইত্তো ন। মুরিদ্দুয়া ফীর সাবর দরবারত বউত দিন লত আছিল। ফীর সাবে সবক দের, আমল গরের, জিকির আজকার গরের। ফীর সাবে মুরিদ অক্কলর অবস্থা যাচাই গরি গরি আতিক্কা একদিন দুইজন মুরিদরে হঅদ্দে, দোনোজনর আতত দুইয়ান ছুরি দিয়ে, উগ্গুয়া উগ্গুয়া হইতর দিয়ে, হইতরর বাসা দিয়েরে হঅদ্দে, তোঁয়ারা দোনোজন আলাদা আলাদা জাগাত যাইয়েরে হইতরগুন জবে গরি লই আইয়্যো, চাইয়্যো, হনো কিয়ায় ন দেহে ফান, এইল্লা জাগাত জবে গরিবে। দোনোজন ছুরি লইয়েরে হইতর জোয়ারাইবাল্লাই গোফন জাগাত দুঁরি গেইয়্যে। যঅনর বাদে একজনে তো তাড়াতাড়ি হইতর জোয়ারাইয়েরে লই আইস্যে। আর একজন বউতক্ষণ অই যার গুদো ন আইয়ের। ফীর সাবে ফুছার লর, তুই জোয়ারাইতে কিয়ায় দেইক্যে নে হনো? হদ্দে, না হুজুর, এব্বারে কিয়ায় ন দেকে। ইস্কুলর ফিস্কুলদি যাইয়েরে জোয়ারাই আইস্যি দে। বড় ভালা গইরগোস। আরেকজন ন আইয়ের। ন আইস্তে ন আইস্তে বউতক্ষণ বাদে, আধা ঘন্টা, 1 ঘন্টা বাদে আরেকজন মুরিদ ইবা আইস্যে দে, হইতর ন জোয়ারাই। আতত ছুরি আছে, আর এক আতত হইতর আছে। জোয়ারান ছাড়া, জবে গরন ছাড়া চলি আইস্যে। ফীর সাবে হদ্দে, কিরে, তুই ন জোয়ারস কা? হদ্দে, হুজুর, অনে হইলান দে তো, এন জাগাত যাই জবে গরিবাল্লাই, যেডে আঁরে কিয়ায় ন দেকে। এহন আঁই যত গোফন জাগাত, নীরব জাগাত যাইয়েরে জবে গইত্তাম চাই, আঁর মনে ডাকি হদ্দে ওডা, কিয়ায় ন দেহের দে এইল্লা জাগাত জোয়ারাইতো হই, তোরে তো একজনে দেকের, আল্লায় তো দেকের। কিয়ায় ন দেকে দে এডে হনে দেকে? আল্লায় দেকে। হদ্দে এব্বারে কিয়ায় ন দেকে দে এইল্লা হনো জাগাত আঁই হুজুর তোয়াই ন ফাইর, এ হতাল্লাই জবে ন গরি লই আইস্যি। ফীর সাবে হদ্দে, তোত্তে আর থাআ ফইত্তো ন বাস, তুই কামেল অই গেইয়স গই। তোর দিলত এ হতা আই গেইয়ে গই, আল্লায় আঁরে সব সময় দেকে। আল্লায় দেকে দে। আল্লায় ন দেকে ফান হনো হাম, হনো অফরাধ গরিবার সাহস যাত্তে ন আইবো, বুঝা যাইবো দে ইবার দিলত তাকওয়া আছে, আল্লার ভয় আছে। আল্লার ভয় যার অন্তরত থাকে, ইবাত্তে বেশি ওয়াজ দোয়া উননর দরকার নাই। আল্লার ডরে ডরাইয়েরে ওই আতর গাড়ি চালাইত ফারে। এতাল্লাই বোয়ালি চৌধুরী সব সময় ওয়াজ গইত্তাম দে ইমানর ওয়াজ, তাকওয়ার ওয়াজ। আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, এই তিন হতা লই মরো, বেহেস্তত যাই চরো। আল্লার ডরে ডরো, আল্লার হতা ধরো। আল্লার ডর থাইলে না আল্লার হতা ধরিবো। বন্দাত্তুন হনো কিছু আশা ন গরিবা, আশা বেয়াগ্গিন হাত্তুন? আল্লাত্তুন। হনো বন্দাত্তুন কেউ হনো আশা গইল্লে, ইবা আশা ইয়ান ফুরন ন অইবো। বন্দা বেয়াগ্গুন মোহতাজ, স্বার্থবাজ। বন্দা নিজর স্বার্থরে সামনে রাকে। এ হতাল্লাই হুজুরে হইতো, আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, এই তিন হতা লই মরো, জন্নতত যাই চরো। এ হতাল্লাই আল্লাহ পাকে ফরমার, يا أيها الذين آمنوا اتقوا الله। আল্লাহরে ভয় গরো, ইমানদার অল। আল্লাহর পয়গম্বর যে হনো খুতবাত, ওয়াজত প্রথম হইতো দে, اتقوا الله في السر والعلن, প্রকাশ্য বা গোপনে, মানুষর সামনে অথবা মানুষর আড়ালে, যে অবস্থাত থাকিবা না কেন, আল্লাহরে ভয় গরো। আঁরা তো আল্লাহর ডর দেহাই দি মানুষর সামনে অইলে, মানুষর সামনে থাইলে। আঁরে কে দেখের ফান লাইলে, তই গুনাহ ন গরি দি। গোফন জাগাত অইলে হত গুনাহ গরি ফেলে। গোফন জাগাতও যে গুনাহ গরি ন ফারে, আল্লায় দেখের দে। ইবারে হয় দে মুত্তাকি, ইবারে হয় দে আল্লাহর ভয়। এই আল্লাহর ভয় ইয়ান মানুষর ভিতর আইবো কেনে? তার লাইনও আল্লায় দেহে দে। اتقوا الله وكونوا مع الصادقين। আল্লাহর ভয় গরো এবং সত্যবাদী অক্কলর সঙ্গে থাকো। সত্যবাদী হারা? যার মুখর হতার লয়, হামর লয়, হাজর লয় মিল থাকে। মুখর হতা এবং আমল দোনান মিল আছে। আঁই মাইনষরে নোয়াজ ফইত্তাম হই, নিজে যুদি নোয়াজ ন ফইল্লাম, আঁর হতার লয়, আঁর হামর লয় কি নাই? মিল নাই। তইলে আঁরে সত্যবাদী হইতো ন। যে নিজেও নোয়াজ ফরে, মানুষরেও নোয়াজ ফইত্তো হয়, নিজেও হালাল মতে চলে, মাইনষরেও হালাল মতে চলিবাল্লা হয়, হারামত্তুন বাঁচিবাল্লা হয়, ইবারে হইবো দে সাদেকিন, সত্যবাদী। আল্লাহওয়ালা, আহলুল্লাহ, নেককারর সঙ্গে থাকো। আহলুল্লাহ অক্কলর সঙ্গ দিও, তারার লয় উঠক বৈঠক গরো। নেককারর লয় উঠক বৈঠক গত্তে গত্তে আল্লায় নেককার বানাই দে। ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির সোহবতত যারা যারা আছিল, বিয়াক্কুন এক একজন আল্লাহর কামেল ওলি অইয়ে। তইলে আল্লাহ হইয়ে দে নেককারর সোহবতত থাকিবাল্লাই, নেক সান্নিধ্য লাভ গরিবাল্লাই। কিয়া? নেককার অইতে মনে হইলে, আল্লাহর ভয়ভীতি অন্তরত আইনতে মনে হইলে, আর উগ্গা মুত্তাকির উয়ারে থাকা ফরে, আর উগ্গা আহলুল্লাহ আল্লাহওয়ালার সাথে সম্পর্ক এবং উঠক বৈঠক রাখিলে, তই আল্লাহ পাকে এক কলবত্তুন তাকওয়া ট্রান্সফার গরি অনর কলবত দান গরিবো। আঁরার তজরবা, অভিজ্ঞতায়ও দেহা যাদ্দে, মানুষ নেক সান্নিধ্যর দ্বারায়, নেককারর উয়ারে থাকতে থাকতে মানুষ নেককার অই যায়। ভালা মাইনষর লয় উঠক বৈঠক গইল্লে নিজেও কি অয়? ভালা অয়। হারাফ মানুষর লয় উঠক বৈঠক গইল্লে যে গরিব ইবা ভালা থাইলেও হারাফ অই যাইবো। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند۔ নেক সোহবতে মানুষরে নেককার বানায়। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নেক সান্নিধ্য, ভালা মাইনষর লয় উঠক বৈঠক গরন, হারাফ মানুষর লয় সঙ্গ দেওন, দোনানর দুয়া মেসাল আর উদাহরণ বয়ান গরি। নেক সঙ্গী বানাইলে, নেককার সঙ্গী উদাহরণ অইলদে কি, كحامل المسك। মুশক, যে মুশক আম্বর বেচে, আতর বেচে, ইবার ঢাকত যদি অনে বইয়ন দে, লাভে লাভ, ক্ষতি নাই। আতর বেয়ারির ঢাকত বইলে রসুল পাকে ফরমাদ্দে, ইয়া তো ইবাত্তুন অনে আতর কিনিলেন এক শিশি। আতর কিনিলে ইন সুগন্ধিল্লা ব্যবহার গরিত ফাইল্লেন। আর যদি টিঁয়া ফইসা ন থাকে, আতর কিনি ন ফারো, যেতক্ষণ ঢাকদি বইস্যো, এতক্ষণ সুগন্ধি লাগি লাগি অনর শরীর সুগন্ধি অই যাইবো। তে নেককারর ঢাকে বইলি, নেককারর লয় উঠক বৈঠক গইল্যে, চরিত্র ভালা আইস্যে কি টেরিবা দে। অনর ভুতরে দিনদারি, ফরেজগারি, আল্লার ভয়ভীতি আই যাইবো। আর হারাফ সান্নিধ্যর উদাহরণ দিয়ে দে হামাইরগার লয়, কানাফিখিল কির, হামাইরগে ভাট্টির মইধ্যে অন জ্বলাইবার লাই এনগরি গরি পাম্পিং গরে দে, এডে পাম্পিং গইত্তে বাতাস দে দে, টাসকালর মতো আগুন জ্বলার দে। হদে হামাইরগার ঢাকদি বইলে, ইয়া তো তোঁয়ার হঅর জ্বলি যাইবো। আতিক্কা বাতাস দেতে দেতে ফুয়ারা এক্কান উডিয়েরে হঅরত তুইল্লে হঅর জ্বলি যাইবো। আর হঅর ন জ্বলিল, আগুন টাগুন ন লাগিল, যেতন অনে হামাইরগার ঢাকদি বই রইয়ন, ধুঁয়ার গন্ধই অনে আতর দি বইলে অনর শরীর আগাগোড়া ধুঁয়ার গন্ধ অই যাইবো। হারাফ মানুষর ঢাকদি বইলে, হারাফ কিছু অনে ন গইল্যেও, তারফরেও ইতাত্তুন হারাফ প্রভাব অনর ভুতর আই যাইবো। এতাল্লাই নিজে হারাফ হাম ন গইল্যেও, হারাফ মানুষর ঢাকে বইয়নও নিরাপদ ন। হযরত ঈসা আলাইহিস সালাতু ওয়াস সালাম এক্কান বস্তির ঢাকদি যারগই দে। এই বস্তির মানুষ বেগ্গুনরে আল্লার গজব দি আল্লায় মাইরগে দে। ঈসা আলাইহিস সালামে আল্লার গজবর দ্বারায় মরিগিয়ে দে বস্তি এগুন বেগ্গুনরে জেঁতা গরিগিয়ে। আল্লাহ পাকে এহইয়ায়ে মউতার মুজেজা দিল দে নয় নে? ঈসা আলাইহিস সালামে এই বস্তির ঢাকদি যাইয়েরে ডাক মাইরগে, "কুমু বিইজনিল্লাহ, আল্লার হুকুমে তোঁয়ারা জেঁতা অই যগই।" এন হন বাদে বেগ্গুন সমস্ত বস্তিবাসী বেগ্গুন জেঁতা অই, মরা কি অই গিয়ে? জেঁতা অই গিয়ে। কিন্তু দেহা গেল দে বেগ্গুনর গালত হোঁর লাগানো, আগুনর হোঁর। একজনর গালত হোঁর নাই, খোলা আছে, ইবে মাতের। ঈসা আলাইহিস সালামে ফুছার লর, তোঁয়ারা মরি গেইয়ো দে কিল্লাই? হদে আল্লায় আঁরারে গজব দি মাইরগে দে। আল্লার গজব ফরি বেগ্গুন মরি গিয়ে দে। গজব কিল্লাই ফইরগে দে? হদে আল্লাহ নারাজ অইয়ে দে, আঁরা বেগ্গুন আল্লার নাফরমানি গরাত আছিলাম, আল্লাহ নারাজ অই গজব দি বেগ্গুনরে ধ্বংস গরি দিয়ে। তো ঈসা আলাইহিস সালামে ফুছার লর দে, তুঁই একজনে হতা হইতে লাইগ্গো, আরগুন কিয়া হতা ন হঅর দে? হয় দে হুজুর, যখন নাকি আল্লাহ পাকে গজব দের, তখন সমস্ত মানুষ যারা অপকর্মত লিপ্ত আছিল, বেগ্গুনরে আল্লাহ পাকে গজব দি ধ্বংস গরি দিয়ে। এ হতাল্লাই যত মানুষ অপকর্মত গুনার হামর মইধ্যে লিপ্ত আছিল, তারা এখন অনে জীবিত গইরগুনের অপকর্ম গরিগিয়ে দে তারার মুখর মইধ্যে আল্লায় আগুনর হোঁর লাগাই দিয়ে, আগুনর হোঁর লাগাই দিয়ে। আঁর গালর মইধ্যে আগুনর হোঁর লাগাই ন দে কিল্লাই? আঁই এনে তারার ঢাকদি বই আছিলাম দে, গুনার হাম কিন্তু আঁই ন গরি। হাম্মেন আঁই ন গরি, আঁই এনে তারার তামাশা চাই দে। তইলে আঁই গুনা ন গরি দে, আঁর গাল খোলা আছে। কিন্তু তারা ফাফি অকলর ঢাকদি বইয়নর কারণে আল্লার গজব তারার উঅরে ফইরগে, আঁর উঅরে ফইরগে। তইলে বুঝা যার দে, নেককার মানুষও বাঁচি ন ফারে যদি হারাফ মানুষর ঢাকে বইয়ে। এ হতাল্লাই আল্লাহ পাকে কোরআন শরীফত বয়ান ফরমাদ্দে, নেককার অলর সোহবতত বইয়ো, নেককার অলর লয় উঠক বৈঠক রাখো, সম্পর্ক রাখো। অনে যদি ভালা অইবাল্লাই মনে হদ্দে অয়, নেককার অইতাম চন দে অয়, নেককার অল, আহলুল্লাহ অকল, সত্যবাদী অকলর লয় সঙ্গ দিয়ো। নেককারর লয় উঠক বৈঠক গইল্লে অনে নেককার অইত ফারিবা। আর গুনাগার ফাফি অকলর লয় উঠক বৈঠক রাখিলে অনে বরবাদ অইবা। হারাফ মানুষর লয় উঠক বৈঠক গইল্লে মানুষ কি অই যায়গই? হারাফ অই যায়গই। বেনামাজিরে বন্ধু বানাইলে অনে নামাজ ফরাত থাকিলেও একদিন অনত আমলত দুর্বলতা আই যাইবোগই। হারাফ বন্ধুর লই সঙ্গ দেতে দেতে, হারাফ বন্ধুর লই উঠক বৈঠক গত্তে গত্তে দেহা যাইবো দে একদিন অনে তার মতন বেনামাজি অই গেইয়্যন। অনে সুদ ন হাইতে, সুদি মাইনষর লই যদি অনর লই যোগাযোগ থাকে, মহব্বত বন্ধুত্ব থাকে, আস্তে আস্তে সুদ হানার অইব্যাস অনর ভুতরে আই যাইবো। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. আঁরার দেহার মইধ্যে অভিজ্ঞতা হিসাবে তো দেহা যাদ্দে, যারা নেককারর লই সম্পর্ক রাকে, বেয়াগ্গুন নেককার অই যায়। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবতর বরকতে সাহাবায়ে কেরাম হদ্দুর দামি অইয়ে। কিয়া, যার সোহবতত, যার সান্নিধ্য যত উঁচু মানর অইবো, ইবার এডে বসতে বসতে মানুষও তত উঁচু মানর দামি অইবো। সাহাবায়ে কেরাম এত দামি অইয়ে দে রসুলে পাকর সোহবত, রসুলর সান্নিধ্যর হারনে। রসুলর সোহবতর মইধ্যে সামান্য কিছুক্ষণ সময় ফইয্যন্ত যদি অনে বইস্যন দে অয়, যে ব্যক্তি মুসলমান অবস্থার মইধ্যে আল্লার নবীর সোহবতত সামান্য সময় বইস্যে দে অয়, ইবার দাম এন বাড়াবাড়িবো দে। আল্লার পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, لا تمس النار مسلما رآني ورأى من رآني. ওই মুসলমানরে জাহান্নামর আগুনে স্পর্শ ন গরিবো, যে মুসলমানে আঁই নবীরে দেইক্যে। নবীরে দেইক্যে দে অনর নাম কি? সাহাবা। সাহাবি অলরে জাহান্নামর আগুনে স্পর্শ গইত্যো ন। সাহাবি অলরে যারা দেইক্যে তারারেও জাহান্নামর আগুনে জ্বালাইতো। কিয়র হারনে দামি অইয়ে দে? রসুলর সোহবত, রসুলর সান্নিধ্যর হারনে। তইলে নেক সোহবতর দ্বারায় মানুষর দাম বাড়ে, আল্লার হাছেও দাম বাড়ে, বন্দার হাছেও দাম বাড়ে। ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির সান্নিধ্যর হারনে হযরত বোয়ালি সাব হুজুর বড় আল্লাহওয়ালা অইয়ে, নীলা সদর সাব হুজুর বড় মুত্তাকি অইয়ে, মাওলানা আহমদ শফা সাব রহমতুল্লাহ আলাইহি, ফটিয়া মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির সোহবতত থাকি থাকিয়ারে আল্লার ওলি অইয়ে। মুফতি সাব হুজুরর সোহবতত যারা আছিল, প্রত্যেকজন আল্লার ওলি। আল্লার ওলির দরবারত থাকিবো, চোর অইবো, ডাহাত অইবো, কল্পনাও গরা ন যায়। আল্লাহ পাকে কোরআন শরীফর মইধ্যে দোনোয়ানত দুয়া মেসাল দি বুঝার, নেককারর সোহবতত থাকিলে মানুষ নেককার অইত্তারে সম্মান ফায়, সম্মানিত অয়, হারাফ সান্নিধ্যর দ্বারায় মানুষ বেইজ্জত অয়, আল্লার হাছে বরবাদ অয়। কেনান নূহ আলাইহিস সালামর ফোয়া ন, পয়গম্বরর ফোয়া। কেনানর মেসাল দিয়ে দে। নূহ আলাইহিস সালাম এত বড় জলিলুল কদর পয়গম্বর অইয়েরে নিজর সন্তান কেনান আল্লার আজাবর ভুতর নিমজ্জিত অইয়ে। কিয়া? নেককারর সান্নিধ্য প্রত্যাখ্যান গইজ্জে দে এতল্লাই। নূহ আলাইহিস সালাম এন উগ্গা পয়গম্বর, সব চাইতে বেশি দিন ফইয্যন্ত দাওয়াত তবলিগর হাম গইজ্জিল দে পয়গম্বর হযরত নূহ আলাইহিস সালাম। 950 বছর ফইয্যন্ত ইমানর দাওয়াত দিয়ে উম্মতরে। আল্লায় ফরমাদ্দে, "وما آمن معه إلا قليل." 950 বছর ফইয্যন্ত নূহ আলাইহিস সালাতু ওয়াস সালামে ইমানর দাওয়াত দেওয়ার ফরেও অল্প কিছু সংখ্যক মানুষ ইমানদার অইয়ে, আরগুন বেয়াগ্গুন কাফের। অল্প কিছু সংখ্যক হজন? এক বর্ণনার মতে 40 জন। এক বর্ণনার মতে 40 জন। তে 950 বছর তবলিগ গরি মাত্র 40 জন ইমানদার বানাই, নূহ আলাইহিস সালামর উম্মত অল বেশি ভালা আছিল দে বুঝা ন যায়? আঁরার পয়গম্বর হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 23 বৎসর দাওয়াতে তবলিগর হাম গরি 1.25 লক্ষ ইমানদার তৈরি গরি। আল্লাহ পাকে একদিন নূহ আলাইহিস সালাতু ওয়াস সালামর হাছে ওহির মাধ্যমে জানাই দিয়ে, আই নূহ, 950 বছর ফইয্যন্ত অনে দাওয়াত তবলিগর হাম গইজ্জন, ইমানর দাওয়াত দিয়ন। কিন্তু لن يؤمن من قومك إلا من قد آمن। বর্তমানে যেদ্দুগুন মানুষ অনর উঅত ইমান আইন্যে, এগুন বাদে আর হনকিয়ায় অনর উঅত ইমান ন আনিবো। ভবিষ্যতর খবর আল্লায় জানে দে নয় নে? আল্লায় হই দিয়ে দে, ইয়া বর্তমানে যারা ইমানদার আছে, ইতারা বাদে আর হনকিয়ায় ইমান আইনতো ন। তো নূহ আলাইহিস সালাম হয় দে, আর কিয়ায় যখন ইমান ন আনিবো, 40 জন ইমানদার বাদে আরগুনরে অনে ধ্বংস গরি দঅ। নূহ আলাইহিস সালামে বদদোয়া গরি দিয়ে। আল্লাহ পাকে প্রত্যেক নবীরে এক্কান এক্কান, কমসে কম এক্কান দোয়া, দাওয়াতে মুস্তাজাবা, গরন মত্তর কবুল অয় এইল্লা এক্কান এক্কান দোয়া বেগ্গুনরে গরিবার এখতিয়ার দিয়ে। প্রত্যেক নবীয়ে দুনিয়াত দোয়া ইয়ান ব্যবহার গরি ফেলাইয়ে। একমাত্র আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরার পয়গম্বরে ফরমাদ্দে, আঁরে আল্লায় যে দাওয়াতে মুস্তাজাবা দিয়ে, ইয়ান আঁই দুনিয়াত ব্যবহার ন গরি। আঁর দোয়া ইয়ান আঁই ব্যবহার গইজ্জুম দে কিয়ামতর দিন, যখন আঁর উম্মত অল, গুনাগার ইমানদার উম্মত অকল গুনার হারনে জন্নতত যাই ন ফারিবো, আটকি যাইবো গই, তখন আল্লাহর পাক হাছে আঁই আঁর দাওয়াতে মুস্তাজাবা ব্যবহার গরি গরি, আঁর কবুল দোয়া ইয়ান ব্যবহার গরি গরি, উম্মত অকলল্লাই সুয়ারিশ গরি গরি আঁই উম্মতরে জন্নতত ফাটাইয়ুম। তো নূহ আলাইহিস সালামে দোয়া ইয়ান ব্যবহার গইজ্জে, বদদোয়া গইজ্জে। নূহ আলাইহিস সালামে যখন এ হতা জানিলো, 40 জন ইমানদার বাদে আর কেউ ইমান ন আনিবো, তখন বলে নূহ আলাইহিস সালামে বদদোয়া শুরু গইজ্জে, رب لا تذر على الأرض من الكافرين ديارا، إنك إن تذرهم يضلوا عبادك ولا يلدوا إلا فاجرا كفارا. অ খোদা, তারার হোয়ালত যখন ইমান নাই, আর তারার ফিছে মেহনত গরি লাভ কি? ধ্বংস গরি দঅ তারারে। একটা কাফের দুনিয়াত বাঁচাই ন রাইক্কো। কিয়া? তারাত্তুন জন্ম লাভ গরিবো দে সন্তান, আগরা যিক্কা চলে, ফিছরা ইক্কা চলে। বাপ যেন কাফের, ফোয়াও কাফের অইবো। ধ্বংস গরি দঅ। আল্লাহ পাকে দোয়া কবুল গইজ্জে, আল্লাহ পাকে দোয়া কবুল গরি নূহ আলাইহিস সালামরে সংবাদ দের, অ নূহ, অনর বদদোয়া কবুল গইজ্জি, অনর উম্মত অকল কাফের অল বেগ্গুনরে ধ্বংস গরি দিয়ুম। কিভাবে ধ্বংস গইজ্জুম? إنهم مغرقون, ঢলর ফানি দি তারা বেগ্গুনরে ধ্বংস গরি দিয়ুম। আল্লায় আজাব দি ধ্বংস গরনর বিভিন্ন পদ্ধতি অইত ফারে। তুয়ান দিয়ো ধ্বংস গরিত ফারে, আসমানত্তুন আগুন ফেলাইয়ো ধ্বংস গরিত ফারে, ভূমিকম্প দিয়োরে মারি ফেলাইত ফারে। আল্লায় হন কিভাবে মারিবো, ধ্বংস গরিবো? আল্লাহ হদ্দে, إنهم مغرقون, অনর কাফের উম্মত অকল বেগ্গুন ফানির মাঝে ডুবাই মাইরগুম দে, বেগ্গুনরে প্লাবন দি মাইরগুম। এহন প্লাবনর ফানি আইলে, ঢলর ফানি যখন আইবো, ইমানদার অলরে বাঁচাইবাল্লাই রাস্তা দেয়া গরা ন ফরে, আল্লাহ পাকে ইমানদার এবং পয়গম্বররে বাঁচাইবাল্লাই বিকল্প এক্কান সুরত বাতলাই দিয়ে দে, অ নূহ, ফানি আইলে অনরা বাঁচি থাইবাল্লাই এক্কান ডঁর মিক্কা নৌকা তৈয়ার গরো। নূহ আলাইহিস সালাম ইয়ার আগে হনোদিন নৌকা বানাইয়ে নে? না। আল্লাহ পাকে ফরমান, নূহ আলাইহিস সালামে হয় দে, খোদা, নৌকা কেনগরি বানায় দে আঁই তো ন জানি। আল্লায় ফরমাদ্দে, واصنع الفلك بأعيننا ووحينا। অনে নৌকা বানো, আঁর সামনে, আঁই যেনগরি হই এনগরি। অর্থাৎ আঁর সামনে মানে আঁর ফেরেশতা ফাটাইয়ুম, ফেরেশতা থিয়াই থাইবো, যেনগরি ফেরেশতা দেখাই দিবো, এনগরি নৌকা বানো। সর্বপ্রথম কাঠমিস্ত্রির হাম আবিষ্কার গইজ্জে দে নূহ আলাইহিস সালাম। নৌকা বানাইয়ে দে, ইন কাঠমিস্ত্রির হাম ন? জিবরাইল আলাইহিস সালামে দেখাই দিয়ে, গাছ কেনগরি লাম্বা গরি গরি হাডিবো, এক্কানর লগে এক্কান কেনগরি লাগাইয়েরে নৌকা তৈয়ার গরিবো, গইজ্জে। 300 গজ লাম্বা। নূহ আলাইহিস সালামর নৌকা আছিল 300 গজ লাম্বা, ফাশে 50 গজ, তিন তলা। আবার এডে শুধু মানুষ, মানুষরে তুলিতো হইয়্যে দে ন, প্রত্যেক প্রাণী জাতিত্তুন মদ্দা মাইয়াল্লি দুয়া দুয়া তুলি লইতো হইয়্যে। বাঘ, বাঘিনী, ঘোড়া, ঘুন্নি, উট, উটনি, ফারই, নর ফারই, এইল্লা প্রত্যেক প্রাণী দুয়া দুয়া। কিয়া ফানি যখন আইবো, উদা মানুষ মরিবো দে ন, পশু, জানোয়ার বেক্কুন মরি যাইবো। তে উন মরি গেলে সাম্মর প্রজন্ম অক্কলরে সেবা দিবো হত্তুন? এতাল্লাই বংশ চালু তাইবাল্লাই মদ্দা মাইয়াল্লি দুয়া দুয়া তুলি লইতো হইয়্যে। আল্লাহর কুদরত, নূহ আলাইহিস সালামে ডাক দিয়ে ফাআরত্তুন দুয়া দুয়া আইয়েরে উইট্টে। ইমানদার অক্কল বেয়াগ্গুন, যখন ফানি আইবার টাইম অইয়্যে, নূহ আলাইহিস সালাতু ওয়াস সালামে ইমানদার 40 জন যারা আছিল, তারারে নৌকাত তুলি ফেলাইয়্যে। ফানি যত অইবো, ফানি যত অইবো, নৌকা হোন্দি তাই দে, ফানির উঅরদি। ফোয়ারে ডাইক্কে, হাজার অইলেও নিজর সন্তান। ফোয়া তো হতা ন হুনে, ফোয়া মুনাফেক। ফোয়ায় ঘরর মইধ্যে হনো সল্লা ফরামর্শ হতে উনিলে ইন কাফের অলরে লাগাই দিতো। ফোয়া ইতারার ফক্ষে। নূহ আলাইহিস সালামে ফোয়ারে ডাকি, কেনানরে ডাকি হদ্দে, অ ফুত, এক্কান কলমা ফরিয়েরে নৌকার উঅর সোয়ার অই যাগই। হারন নৌকার মইধ্যে আছে দে বেয়াগ্গুন ইমানদার অল, নেককার অক্কল বেয়াগ্গুন এডে নৌকার উঅর চড়ি গিয়ে দে, তুইও কলমা ফরি ইমান আনি নৌকার উঅর উডি যা। কেনানে হয় দে, অবা, আঁরে ফানির ভয় দেখাইতা লাইগ্যো দে না? ফানিয়ে আঁরে লগ ফাইবো না, আঁই এক দুঁরে ফাআরত উইট্টুম গই। قال سآوي إلى جبل يعصمني من الماء. কেনানে হয় দে, অবাজি, আঁই এক দুঁরে ফাআরত যাইয়ুম গই, ফাআরে আঁরে বাঁচাইবো, ফানিত্তুন বাঁচাইবো। কেনানে মনে গইজ্জে দে, ফানি উডিলে ফাআরর লামারে তাইবো দে, ফাআরত উডিবো না। নূহ আলাইহিস সালামে জোয়াব দের, لا عاصم اليوم من أمر الله إلا من رحم. অ ফুত, আজিয়া আল্লাহর গজবর ফানি আইবো দে, এই ফানিত্তুন হনকিয়ে কিয়ারে বাঁচাই ন ফারিবো, রক্ষা গরি ন ফারিবো। আল্লাহর আজাবে যেত্তে নাকি বন্দারে ধাওয়া গরে, এই আজাবত্তুন বন্দা হনদিন বাঁচি তাই ন ফারিবো। একমাত্র ওই ব্যক্তি বাঁচি ফারিবো, যারে আল্লায় দয়া গরিবো, রহম গরিবো। নূহ আলাইহিস সালামর উম্মত অলত্তুন উগ্গা বুড়ি আছিল, বুড়ি ইমানদার। যখন ফানি আইয়েরে কাফের অলরে ধ্বংস গরি ফেলাইবো হইয়্যে, তই বুড়িয়ে নূহ আলাইহিস সালামরে হইলো, হুজুর, যেদিন ফানি আইবার টাইম অইবো, নৌকাত উডিবার সমত আঁরেও এক্কানা ডাই লইবেন। কিন্তু আল্লাহর হুকুম, নূহ আলাইহিস সালামে বুড়ির হতা একেবারে ফঅরি গিয়ে, ডাইবার হতা মনত নাই। 6 মাস, 6 মাস ফইয্যন্ত ফানির উঅর, নৌকার উঅর আছিল। যে 6 মাস বাদে ফানি লামি যনর ফরে নূহ আলাইহিস সালামে যখন রাস্তা দি আঁডি যার, আতিক্কা বুড়ির হতা মনত উইট্টে। হ্যাঁ, বুড়িয়ে তো আঁরে ডাই লইতো হইয়্যিল, এহন তো আঁই বুড়িরে ডাইবার হতা ফঅরি গেই, ফানিয়ে তো ইবারে বুড়িরে ধ্বংস গরি দিয়ে ফান লাগে। ওমা, নূহ আলাইহিস সালামে এন মনে গরি গেল, যাইয়েরে দেখের দে বুড়ির ফুসুর ঘর ইয়ান অদা অদা আছে। কিরে, 6 মাস ফানির ভুতর আছিল, ঘর ইয়ান থাইল কেনে? আল্লাহ হইয়্যে দে إلا من رحم, যারে আল্লায় দয়া গরে ফানির ভুতর বাঁচাই দে। নূহ আলাইহিস সালামে ঘরর সামনে যাই ডাক দিয়ে, "ও বুড়ি।" বুড়িয়ে হয় দে, "لبيك يا رسول الله।" হুজুর, কি হইতে লাইগ্গুন তুঁই? হয় দে, "তুঁই আছো না?" হয় দে, "আছি তো হুজুর।" "কেন আছো?" "হুজুর, ভালা আছি।" হয় দে, "হুজুর, অনরে হইলাম দে, ফানি আইবো, ঢলা আইবো। আঁরে ডাই লইতাম হইলেন, 6 মাস অই গেল গই, আইজো ফানি ন আইয়ের দে।" নূহ আলাইহিস সালামে হয় দে, "কি ফানি ন আইয়ের? আঁরা তো এহন আজিয়া 6 মাস ফরে ফানির বইন্যার ফানিত্তুন লামিয়েরে আইস্যি দে, ফানি টান দিয়ে।" আল্লাহ পাকে ফরমাদ্দে, নূহ আলাইহিস সালামর উম্মত অলরে এন প্লাবন দি আল্লাহ পাকে ধ্বংস গরি গিয়ে দে, ফাআরর উদ্দি বলে 40 গজ ফানি অইয়ে। ফাআরর উদ্দি 40 গজ ফানি অইলে, এডে আর বাঁচিবার হনো রাহ আছে না? وحال بينهما الموج فكان من المغرقين. মৌজ উগ্গা আইস্যে দে, ফাআরর ডইক্যে, মৌজ ইবা আইয়েরে এক্কেবারে স্তরে হডে লই গেইয়ে গই কেনারে হনো তার সাকিন নাই। چونکہ نعا را طبیعت بے ہنر بود، چونکہ نعا را طبیعت بے ہنر بود، پیمبر زادگی قدرش نیفزود. তো নূহ আলাইহিস সালামর ফোয়া, পয়গম্বরর সন্তান অইয়েরও, নেককারর সান্নিধ্যি যখন প্রত্যাখ্যান গইর্গে, নেককারর সঙ্গ যখন ত্যাগ গইর্গে, কাফেরর মারে আল্লাহর আজাবর ভিতর গেলে। তইলে নেককারর সঙ্গয় মানুষরে রক্ষা গরে, সম্মান বাড়ায়, আর বদকার হারাপ সঙ্গয় মানুষরে নষ্ট গরে, ধ্বংস গরে। নূহ আলাইহিস সালামর ফোয়া, পয়গম্বরর ফোয়া অইলেও, ইতার উডক বৈঠক আছিল দে কাফের অলর লই। তাইলে কাফের অলর যে গতি, তারও কি এই গতি। পয়গম্বরর সন্তান অন সত্ত্বেও বাঁচিত ন ফারে। এ হতার লাই আল্লাহর পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে ফাতেমা রাদিয়াল্লাহু আনহারে, يا فاطمة أنقذي نفسك من النار. ও ফাতেমা, তুঁই যদি জাহান্নামর আগুনত্তুন বাঁইচতা চঅদ্দে, নিজে আমল গরি গরি জাহান্নামত্তুন নিজেরে নিজে বাঁচাইবা, নইলে আঁর মাইয়াফোয়া বুলি হইলে তুঁই বাঁচিত ন ফারিবা। যার ফোয়া অইবো, নেককার অইলে আল্লায় বাঁচাইবো। নেককারর সঙ্গ ত্যাগ গইল্লে, বদকারর সঙ্গ দিলে, পয়গম্বরর ফোয়া অইলেও বাঁচিত ন ফারিবো। আর নেককারর সঙ্গ মানুষরে দামি বানায়। আর নেক সঙ্গ, সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। এ হতার লাই নিজর সন্তানরে যদি ভালা ফোয়া, ভালা সন্তান, আদর্শ সন্তান বানাইতাম চঅদ্দে, হারাপ সঙ্গীত্তুন নিজর সন্তানরে বাঁচাই রাখ। হামিশা অভিভাবকত্তুন চই দেয়া ফরিবো দে, আঁর ফোয়া হনো হারাপ ফোয়ার লই আঁটা-চলা গরের নে হনো। বেনামাজির লই উডক বৈঠক আছে নে হনো। জুয়াটির লই, নেশাখোরর লই, মদদির লই, আঁর ফোয়ার লই হনো উডক বৈঠক আছে নে হনো। এইল্লা অইলে বড় সতর্ক গরিবান। কিয়া? হারাপ সঙ্গীয়ে অনর সন্তানরে হারাপ বানাই ফেলাইবো। আর নেককারর সঙ্গ দিলে বন্দা নেককার অইত ফারে। আল্লাহ পাকে নেক সঙ্গর দ্বারায় মানুষর দাম বাড়ে, আল্লাহর হাদিসর সম্মান ফায়, নেককার অইত ফারে দে। ইয়ানর উগ্গা মেসাল দিয়ে দে, আসহাবে কাহাফর কুত্তা দিয়েরে। সাতজন যুবক আছে, এগিনর লিস্টি গরিবাল্লাই বইস্যে দে। যখন আল্লাহর ফক্ষত্তুন আইস্যে হঅর, তইলে বুঝা যার ফেরেশতা, ফেরেশতা বিভিন্ন রূপ ধরিত ফারে, মানুষর রূপে আইস্যে দে। মালেক ইবনে দিনার হঅদ্দে, আইচ্ছা হুজুর, এক্কানা মাইন্ড ন গরিগুন, এক্কান হতা অনরাত্তু ফুছার লই। অনরা যে জিন্দা মানুষ অলর, জিয়াতা মানুষ অলর লিস্টি গরিগো, নেককার হজন আছে, গুনাগার ফাফি মানুষ হজন আছে লিস্টি গরিগো। এক্কানা লিস্টি ইয়ান আবার এক্কানা উল্ডাইয়েরে চঅন, নেককার অলর লিস্টির মইধ্যে আঁর নাম্মান আছে নে এক্কানা চঅন না। ইবাত্তে ইয়া এত এত এবাদত গরনর সত্ত্বেও নিজে নিজে ডরার দে ন, নেককারর লিস্টিত আছে না নাই সন্দেহ লার, এক্কানা আছে না, অনরা লিস্টি গরি কিন্তু আঁর নাম্মান আছে এক্কানা হঅন না। ইয়ান এক্সাক্ট ওরকম অইয়ে। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু, রসুলে পাকর এন্তেকালর ফরে হযরত হুযায়ফা রাদিয়াল্লাহু আনহুর হাছে যাইয়েরে হঅদ্দে, এই হুযায়ফা, ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু আনহু, হুযায়ফা রাদিয়াল্লাহু আনহুর হাছে যাই ফুছার লদ্দে, হুযায়ফা, আঁই জানি দে আল্লাহর পয়গম্বরে বলে অনরে দুনিয়াত্তুন যাইবার আগে মুনাফেকর এক্কান লিস্টি দিয়ে, মুনাফেকর এক্কান লিস্টি দিয়ে। মুনাফেক উয়া এনে দেখতে তো মুসলমান, উদ্দি ফিটফাট, ভিতরে সদরঘাট। দেহার মুখত মুসলমান, ভিতরে কাফের। আল্লায় হয় দে, "وما هم بمؤمنين"। মুনাফিক অল যারা নামাজ ফরে, ওয়াজ উনে, জানাজা ফরে, কিন্তু তারা আসলে ইমানদার ন, তারার কলবত ইমান নাই। মুনাফিক হন হন? আল্লায় আল্লার নবীরে জানাই দিয়ে, আল্লার নবীয়ে গোফন হতা জানাই রাইক্তো দে হযরত হুযাইফার হাছে। এতাল্লাই হযরত হুযাইফা রাদিয়াল্লাহু আনহু সাহাবায়ে কেরামর মইধ্যে ইবার হাছে রসুলর গোফন হতা জানা থাইক্তো। এতাল্লাই ইবার টাইটেল আছিল দে সাহিবু সিররি রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে পাকর ভেতর হতা, গোফন হতা অকল ইবার হাছে জানা আছিল। তো ওমর রাদিয়াল্লাহু আনহুত্তে ইয়া মনে মনে ডর লাগের দে, হ্যাঁ রে, আঁরে আল্লার নবীয়ে জন্নতর সুসংবাদ দিয়েরে, হয়তো আঁর জিন্দেগির শেষ অবস্থার মইধ্যে আঁর আমল হারাফ অই গিয়ে দে অইত ফারে, আল্লার পয়গম্বরে আঁর নাম হনো আবার ইমানদারত্তুন বাদ দিয়েরে মুনাফিকর লিস্টিত হনো দিয়ে নি, ডর লাগে, ডরার দে। হুযাইফা রাদিয়াল্লাহু আনহুরে যাই হদ্দে, ও হুযাইফা, অনরে যে নাকি আল্লার নবীয়ে মুনাফিকর এক্কান লিস্টি দিয়ে, এক্কান লিস্টি ইয়ান ফরি ফরি এক্কানা চঅ না, আঁই ওমরর নাম্মান হনো মুনাফিকর লিস্টিত আছে নি হনো? আঁই ওমরর নাম্মান হনো মুনাফিকর লিস্টিত আছে নি? হুযাইফা রাদিয়াল্লাহু আনহু হদ্দে, না, হোয়া ন যাইবো। আল্লার নবী হইতে মানা গরি গিয়ে। আল্লার নবী হইবাল্লাই মানা গরি গিয়ে। মানা গরি গিয়ে হইয়েরে আরো সন্দেহ অই গিয়ে, হদ্দে, তইলে আছে ফান লার হদ্দে। এতাল্লাই ন হদ্দে। গেইয়্যে গই, যাইয়েরে বলে চোগর ফানি ফেলার, রাইত দিন চিন্তাযুক্ত, হদ্দে হনো আঁর নাম্মান মুনাফিকর লিস্টিত আছে নি হনো, হুযাইফাত্তে ফুছার লইলাম দে, আঁরে ন হইল কে। কয়েকদিন বাদে ঝরত ভিজি ভিজি হুযাইফার ঘরর মইধ্যে আবার গেইয়্যে। ওমর রাদিয়াল্লাহু আনহু হদ্দে, এই হুযাইফা, আঁর নাম্মান মুনাফিকর লিস্টর মইধ্যে আছে না নাই? ফুছার লইলাম দে তো ন হইলে, কিন্তু এক্কান হতা হঅ না, আজিয়া যদি আঁই মৃত্যুবরণ গরি, অনে আঁর জানাজা ফরিবেন না ন ফরিবেন? আঁই যদি মারা যাই, আঁর জানাজা ফরিবেন না, না ন ফরিবেন? তই হুযাইফা রাদিয়াল্লাহু আনহু হদ্দে, অনর জানাজা ন ফরিলে হার জানাজা ফরিবো? যখন হইয়্যে, ওমর রাদিয়াল্লাহু আনহু হদ্দে, বাস, এবেলা অনত্তে হোয়া ফইত্তো ন, এবেলা আঁই ঠার ফাই, আঁর নাম মুনাফিকর লিস্টত নাই। কিয়া? যদি মুনাফিকর লিস্টত আঁর নাম থাইক্তো, তইলে অনে হনোদিন অন্তত পক্ষে জানাজা ন ফইত্তে। কিয়া, মুনাফিক দে ইয়ান জানিয়েরে জানাজা ফরিবো না অনেকে? হদ্দে আঁই ঠার ফাই, আঁর নাম মুনাফিকর লিস্টর মইধ্যে নাই। ওমর রাদিয়াল্লাহু আনহু যেন ডরাইয়্যে নিজর ব্যাপারে, হযরত মালিক ইবনে দিনারও ডরার দে। ডরে কি হর? আঁর নাম্মান এক্কানা নেককারর লিস্টিত তুইল্লো না ন তোলা, এক্কানা ফরিয়েরে উল্ডাইয়েরে চঅ না। ফেরেশতা অলে বলে ফরি ফরি চাই, চঅনর বাদে ফেরেশতা এই দুনোজনে হদ্দে, না, আঁর নেককার অলর যে লিস্টর মইধ্যে নাম লেইক্যি, অনর নাম নেককার অলর লিস্টর মইধ্যে তো দেহা ন যার। নেককার অলর যে নাম লেইক্যি, এডে অনর নাম তো নাই। এন হইয়েরে বলে এক ডাক মাইরদি, চিৎকার মাইরদি, চিৎকার মারিয়েরে বলে বেহুঁশ অই গিয়ে হযরত মালিক ইবনে দিনার রহমতুল্লাহ আলাইহি। মুসলমান, হুঁশ অনর বাদে দেখের দে দুনো ফেরেশতা হডে উদা অই গিয়ে। দুনো ফেরেশতা। না, হুঁশ অনর বাদে হদ্দে হাঁদি হাঁদি, আচ্ছা, নেককারর লিস্টত তো আঁর নাম নাই। অন্তত নেককাররে তো আঁই মহব্বত গরি, নেককারর খেদমত গরি, আঁই নেককারর ভক্ত। এক্কানা হাঁছা দি অইলেও নেককারর ভক্তর লিস্টর মইধ্যে অইলে আঁর নাম্মান তুলি ফেলো। নেককার হিসাবে নাম ন লেইলে ন লেখো, নেককারর ভক্ত, নেককারর মহব্বত গরি দে, এই হিসাবে অইলেও আঁর নাম্মান লেখো না। এন হন উয়ার উয়ার ফেরেশতা হডে উদাও, হডে গেইয়্যে। এই 2-3 দিন ফইয্যন্ত দানা ফানি ছাড়ি দি হালি আঁডি আঁডি হাঁদের, মসজিদর মইধ্যে গড়াই গড়াই হাঁদের, সইদাত ফরি ফরি হান্দি আছে। ও খোদা, জীবন তো আর শেষ অই গেইয়্যে গই, নেককার অই ন ফাইল্লাম, নেককাররে এত মহব্বত গরনর সত্ত্বেও নেককারর ভক্তর লিস্টিত আঁর নাম্মান তুলাই ন ফাইল্লাম। ও খোদা, আঁরে মাফ গরো, আঁরে ক্ষমা গরো, আঁরে মাফ গরো। এইভাবে হাঁদি হাঁদি বলে 3 দিন বাদে আতিক্কা বলে চোখ লাই আইস্যে দে, ঘুমর মইধ্যে দেখের দে ওই দুনো ফেরেশতা স্বপ্নর মইধ্যে দেহা দি। ফেরেশতা দুয়া নাম লেইক্যে দে, উনরে দেইক্যে। উনে বলে হদ্দে, হদ্দে, মালিক ইবনে দিনার, ন হাইন্দো, ন হাইন্দো। তুঁই নাকি আল্লারে দরখাস্ত দিয়ো দে, আল্লার দরবারত দরখাস্ত দিয়ো দে, নেককারর লিস্টর মাঝে নাম ন তুলিলেও, নেককাররে মহব্বত গরে দে হিসাবে, নেককারর ভক্ত হিসাবে অইলে এক্কানা নাম্মান তুলিবাল্লা আল্লাহর হাছে দরখাস্ত দিয়ো। অনর এই নর্মতা দেখি, অনর এই তাওয়াজু দেখি, আল্লাহ পাকে অনর দোয়া কবুল গরি, নেককার অলর লিস্টর মধ্যে অনর নাম আল্লাহ পাকে তুলি দিয়ে। অনে যখন নিজরে নিজে নেককার ন বুঝো, নেককারর ভক্তর লিস্টত নাম তুলিবাল্লা কান্নাকাটি গরো, আল্লায় অনর কান্দানি কবুল গরি, একবারে সালেহিন, নেককার অলর লিস্টত অনর নাম তুলি দিয়ে। এ হতাল্লাই মুসলমান নিজে নেককার অই ন ফারি, নেককার অইবাল্লাই মুসলমান দাবি তো হনকিয়া গরি ন ফারিবো। আল্লাহ পাকর হাছে আরজি পেশ গরা ফরিবো দে, খোদা, আঁই বুজুর্গ অইবাল্লাই ন চাই, নেককারর ভক্ত হিসাবে অইলেও আঁরে এক্কানা কবুল গরো। أحب الصالحين ولست منهم، أحب الصالحين ولست منهم، لعل الله يرزقني صلاحا. ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি আল্লাহর হাছে হাঁদি হাঁদি কি হঅর দে, এত বড় আল্লাহর ওলি অনর সত্ত্বেও, এত মানুষরে হেদায়েত গরি দ্বীনর ফথে আনর সত্ত্বেও কি হয়, بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا، بزرگی کی نہیں ہم کو ضرورت، بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ ও খোদা, বুজুর্গ অইতাম ন চাই, আঁর নফসে চাদ্দে এক্কানা বুজুর্গ হইবাল্লাই। ও খোদা, আঁই হান মোচারা হাইর, অহংকারত্তুন, তাকাব্বুরত্তুন আঁরে রক্ষা গরো, হেফাজত গরো। বুজুর্গ অইবাল্লাই আঁই ন চাইর, ও খোদা, আঁরে অনর গোলাম হিসাবে কবুল গরো। কিয়ামতর দিন আঁরে গোলাম হইয়েরে খোদা এক্কানা ডাক দিয়ো না। আল্লাহ পাকে আঁরা যারা ওয়াজ উনতাম আই, বেগ্গুন নিয়ত হনো সমান ন। কিয়ায় ওয়াজ উনে দে হানর খোরাক জোগাড় গরিবাল্লাই। হার গলা সুন্দর, হার চেয়ার সুন্দর, টোন সুন্দর, হান খোশ গরিবাল্লাই বাজুকা ওয়াজত আই। মুসলমান, ওয়াজত আইবার সময় মধ্যে আমলর নিয়তে ওয়াজত বইস্যুম এবং ইয়ান নিয়ত গইজ্জুম আলেম ওলামা, নেককার অলর সোহবতর মধ্যে, নেককার অলর সান্নিধ্যে কিছু সময় হারাইয়ুম। আল্লাহ পাকর হাছে আশা গইজ্জুম দে, আল্লাহ যখন নাকি নেককার অলর সঙ্গ দিবাল্লাই হই, আঁইও নেককারর সোহবতর নিয়তে বইদ্দি অহতাল্লাই আল্লাহ পাকে আঁরও নেককার হিসাবে কবুল গরিবো। আল্লাহ পাক পরওয়ারদিগারে আঁরা বেগ্গুনরে এই মাদ্রাসাত নেক মানুষ অল, আলেম ওলামার সাথে কিছুক্ষণ সময়, নিজর জীবনর কিছু মূল্যবান সময় ব্যয় গরনর বরকতে আল্লাহ আঁরা বেগ্গুনরে আলেম ওলামার উয়ারে কবুল গরক, একে উয়ারে তারার উয়ারে আঁরারে জন্নত নসিব গরক। বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. দরুদ শরীফ পড়ি। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها وأنت وليها ومولاها. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেয়াগ্গুন গুনাহগার, খতাকার, অনর বন্দা অল রহমতর আশা লই আত তুইল্লি। ইয়া আল্লাহ, ক্ষমার আশা লই আত তুইল্লি। দয়া গরি, মায়া গরি আঁরার জিন্দেগির সমস্ত কবিরা, সগীরা গুনাহ মাফ গরি দিও। ইয়া আল্লাহ, আজিয়ার জলসানরে কবুল গরি লন। এই জলসার আমদনি, ইয়া আল্লাহ, তাহসিলাতত বরকত দান ফরমান। ইয়া আল্লাহ, এই মাদ্রাসার সমস্ত হাজত পূরণ গরি দন। তালিমি তামির যত হাজত আছে, সমস্ত হাজত পূরণ গরি দন, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই মাদ্রাসাত এক সময় একজন আল্লাহর অনর ওলি আছিল, হযরত সাহারানপুরি সাহেব হুজুরর রুহানি ফয়েজ বরকত আঁরা বেয়াগ্গুনরে নসিব ফরমাইয়ন, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরা বেয়াগ্গুন অনর গোলাম অইবাল্লাই অনর হাছে দরখাস্ত গরির, আঁরা বেয়াগ্গুনরে অনে গোলাম হিসাবে কবুল গরি লন। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেয়াগ্গুনরে ইমানে আমলে জিকিরে ফিকিরে হায়াত হাডিবার তৌফিক দান ফরমো। আঁরার জাহেরত্তুন বাতেন বেশি ভালা গরি দিও, আগর হালতত্তুন ফরর হালত বেশি ভালা গরি দিও। যা ওয়াজ নসিহত শুন্নি, ইন মতে আমল গরিবার লাই, হইন্যা উনইন্যা বেয়াগ্গুনরে আমল গরিবার তৌফিক দান ফরমো। ইয়া আল্লাহ, বিভিন্ন ফিতনা ফসাদ অক্কলর মধ্যে ফরি মুসলমান ইমান হারর, আমল খারাপ অর। ইয়া আল্লাহ, আঁরা বেয়াগ্গুনরে জাহেরি বাতেনি সমস্ত ফিতনাত্তুন হেফাজত ফরমো। اللهم إنا نعوذ بك من الفتن ما ظهر منها وما بطن. ইয়া আল্লাহ, আঁরার পূর্বপুরুষ যারা মারা গেইয়ে, মা বাপ এবং ছাতাফুরা দাদা দাদি, নানা নানি কবরর বাসিন্দা অই গেইয়ে, তারা বেয়াগ্গুনর কবরর আজাব মাফ গরি দন, তানার দরজাত বুলন্দ ফরমো। আঁরার উস্তাদ অল যারা কবরর বাসিন্দা অই গেইয়ে, তানার দরজাত বুলন্দ গরি দন, ইয়া আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসার লাই জলসার মধ্যে যারা টেঁয়া ফইসা দান গরি, গরু, ছাগল, মইষ, যার তৌফিক মতে, যার যার তৌফিক মতে যে যিয়ান দান গরি, বেয়াগ্গুনর দানরে কবুল গরি লন, ইয়া আল্লাহ। যে যে নিয়ত গরি দান গরি, প্রত্যেক জনর নিয়ত আশা পূরণ গরি দন। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আখিরি দরখাস্ত, যখন নাকি দুনিয়াত্তুন যাওয়ার টাইম অইবো, ইয়া আল্লাহ, আঁরা বেয়াগ্গুনর জবানদি ইমানর কলমা জারি গরি দিয়ন, ইয়া আল্লাহ। اندر آدم کز بدن جانم بری، از جهان با نور ایمانم بری. جس گھڑی نکلے بدن سے میری جان، کلمۂ توحید ہو وردِ زبان. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه ونور عرشه سيدنا ومولانا محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم ورحمة الله.